건강 잃지 않게 냉방병 조심하세요. 그런 의미에서 우리 NI 안 신으면은 여기 발가락 엄청 네. 처음 신으면 일부러 한 거예요. 네. 네, 요즘 여름 날씨가 변화무쌍한 것 같아요. 같아요. 네. 자, 좀 진행 좀 합시다. 그래서 좀 뭔가 그 감성 사진 찍으면은 좀 잘 나와. 이케 감성. 선호 감성이거든. 뭔가 근데 이게 되게 진짜 좋은 노래 찾았어요. 한번 진짜 불러주시면 아 근데 이거 말할 수 없어요. 아 그래요? 왜냐면은 비밀이에요. 엔진분들 다양한 연령대가 있으니까 좋습니다. 저는 그래도 들을 수 있어요. 야 매너네 매너. 매너. 어저트다 이 말이죠. Yeah, that's right. 하이브 화장실 진짜 좋은 노래 많아요. 아 맞아. 아 거기 거기서 휴대폰 저 제일 한번 있어요. 그거 많이 역시 방 PD님. 그래서 약간 되게 좀 화장실에서까지 시끄러운데 약간 리듬타기 근데 화장실에서 드렁크 데이즈 나오면 좀 이상하게 무섭겠다. 원래 입는 게 근데 제가 엠카 있잖아요. 엠카 대기실 거기 화장실 나도 들었어. 나 들었어. 엠카에서 나왔어. 그래 나왔어. 맞아 거기 나왔어. 서울 씻고 있었는데 저 얀짱을 갑자기 갑자기 묶어 있어. 분노의 양치를 하게 되는 그리고 거죠. CJ 최근에 2시 안에 잘 준비. 최근에 인장이를 이사시켜서 약간 화제가 됐었어요. 인장이는 언급하지 말아주세요. 가든이랑 미니언만 언급해주세요. 왜? 바뀌었어요? 이름 바뀌었어요? 뭐야 기억 안 보셨어? 안 보셨나요? 아닙니다. 괜찮아요. 나 그 라이브 못 봤어. 지금 인장이가 KU를 빕니다. 다들 기도 한 번씩 해주세요. 오케이 명목 죽었어? 금메리랑 야 그걸 그렇게 얘기하면 어떡해. 안 죽었어요. 그러니까 보라 치료 중 치료 중 아니 죽었어가 뭐야? 식물도 생명이야. 아니 죽었어라. 아니 뭐야? 좋은 곳으로 갔다고 해야지. 안 죽었다고요. 아니 왜 살아있는 걸 죽여야 해?